골다공증에 좋은 습관. 재채기 한 번에 뼈가 부러질 수 있다는 사실 알고 계셨나요? 통증이 없어 더 무서운 골다공증입니다. 나이가 들면 뼈에서 칼슘이 빠져나가는 건 자연스럽지만 유독 빨리 빠지는 분들이 있습니다. 커피를 하루 3잔 이상 마시거나 햇빛을 거의 안 보거나 너무 짜게 드시는 분들입니다. 당장 오늘부터 이 2가지만 기억하세요. 첫째, 제자리 까치발 운동입니다. 발 뒤꿈치를 들었다 툭 내려놓는 충격이 뼈를 단단하게 만듭니다. 둘째, 비타민 D입니다. 영양제도 좋지만 하루 15분 햇빛은 필수입니다. 여러분의 뼈 건강, 오늘부터 시작입니다. 오늘 영상이 도움되셨다면 부모님과 소중한 분들께 공유해보세요.